আসসালামু আলাইকুম। আঁর ফোয়া মানে হনো দিন ন যায় যে মেজভান্ডারর উরুসত যাইবো, এত্তুন আবাসিকত্তুন ইতার বন্ধু বান্ধব হন ফ্যামিলি যার বলে, মানে বাফ-চাচা অল, হালি খুব বায়না গরের। ন মানের, দিলাম। এন্ডে হচ্ছে চুরর উর আনিবাল্লাই, এরে বলে 200 টিঁয়া দিয়ন ফরের গাড়ি ভাড়া। হাইস্ট না মাইক্রোত গরি যার। দিলাম 500 টিঁয়া দিয়া, হই চুরর উর আইন্তু। আঁল্লাই চুরর উর ন আনি ফোয়ায় লই আইস্যে দে কি চইলর জিলাপি, সোনামানার ঠেং, এই কি বাদামর তিল বা তিল ইন আর কি। আবার ইতারা হাই যায় চানাচুর, সইর্ষের তেলি। তো ইন দেখি আনতে মানে আঁর ছোডোবেলার হতা মনত ফরি গেইয়ে, আঁরও তো উগ্গো মানে লজিং টিচার আছিল, এত্তে মানে আঁরার এইজত যারা আছন হইত ফারিবন, এত্তে মানে লজিং টিচার থাইক্তো। উগ্গো তো লজিং টিচার অবশ্য থাইক্তো। বরিশালর উগ্গো টিচার আছিল, রেজাউল করিম স্যার। আঁরে আঁর ভাইয়েরে এই মেজভান্ডারর উরুসত ফাটাইয়ে আঁর আম্মা স্যারর দি। আঁর বয়স মনে হয় 6 বছর প্লাস আছিল। কিছু মনত আছেও নাই অইলে আর কি। দরবার শরীফ, মানে ধাক্কা হাই, উগ্গো হাত জানি, মানে মেলার মানুষ আর কি, হাইন্দি খুব। বাড়িত আইয়েরে চাই যে, মানে আঁরো ঘরত চুর ঢুকি, মানে একদম বেক নিগো এত্তে, মানে আম্মাত্তে 10 ভরি স্বর্ণ নিগো, এত্তে বিদেশি জিনিসর খুব মূল্য আছিল। মানে two piece, camera, এত্তে মানে তখনকার আসলে বাংলাদেশর জিনিসত্তুন বিদেশর জিনিসর মূল্য আছিল। তই আইয়েরে চাই যে মানে আঁরো ঘরত এত্তে শিং কুরিয়েরে, মানে মাটির ঘর আছিল। এই ফিসকুলর মধ্যে শিং কুরি চুর ঢুকি। এই ঘরর ফাশে একই ঘরর ভুতর বড় আম্মার ঘর আছিল, কিন্তু কেউ সাহায্য গইত্তো আম্মারে ন আইয়ে, বাড়ির ভুতর জলো ডাহাইতরে, তখন কিন্তু ডাহাইত ঢুকিলে মানুষ মারি ফেলাইতো। এই ভয়ে হয়তো কেউ ন আইয়ে। মানে আম্মার স্বর্ণ টর্ণ নিগো। বউত হাইন্দে আসলে আম্মা, আম্মা ইনর লড়াইতে লড়াইতে গুরা মানে আরো ফোর ফার ফেলাই বউত হদ্দুর গেইয়ে গো। ইন আতিক্কে মনত ফরি গেইয়ে, আঁই হইদে মেজভান্ডারর উরুসর মধ্যে মানে আঁরো ঘর এই পর্যন্ত তিনবার চুরি অইয়ে। কিন্তু আলহামদুলিল্লাহ হতই যে চুরে হোয়াল দি যায় যে, লই ন যায়। আলহামদুলিল্লাহ, কিন্তু আল্লায় ভরপুর আরো বউত দিয়ে আর কি। এত্তে আঁরো তো উগ্গো মানে গিয়া আঁর দাদির ফোঁয়ারে বিন্ডে থাস টাস গইত্তো, তাসমিদ্দা হক্কো হয়। ইবা মানে এই টিচারত্তে সবসময় ফুছর গইত্তো, আঁর আব্বার টিঁয়া আইস্যে নে, আঁর আব্বা চিডি দিয়ে নে, ইন ফুছর গইত্তো। ইবার টার্গেট আছিল দি। আঁরো চুরি অনর ফরে মানে আর ন আইয়ে। এই চুরি যেদিন অইয়ে ইয়ার ফরে ইবার আইসা তো বন্ধ গরি দিয়ে। বউত জিনিস নিয়ে আঁর আম্মার, তার আব্বা খুব চালানি দিতো বিদেশি জিনিস, ঘর ফুরইন্না জিনিস আছিল। তো মানে আসলে স্মৃতি মনত ফইজ্জে আর কি, দুঃখের স্মৃতি। আর আঁই যেত্তে হাইন্দি ধাক্কা দিয়ে এই মুহূর্তে হয়তো কি আঁর ঘর চুরি অইয়ে তেইল্লা হর ইতারা, মানে স্যারে হদ্দে তেইল্লা গরি হাইন্দি। তারপরে আঁর ছোড বইনরে মানে ধাক্কা দিয়ে রেটে রোদ ফেলাই দে মাথা ফাড়ি গেইয়ে। এই স্মৃতি আর কি। আসসালামু আলাইকুম।